ศรัทธาสาธุชน คนฟังรายการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ทุกๆ ท่านตี้ได้ฟัง ณ ขณะนี้ อี่ป้ออี่แม่ ได้มาปบมาปะครูบาอาจ๋ารย์ พระอาจ๋ารย์มหาสมชาติได้เข้าไปแล้ว 2 ชั่วโมง เดี๋ยวนี้มาปะกับพระอาจ๋ารย์เสน่ห์กาหลงเนาะ อี่ป้ออี่แม่เนาะ เดี๋ยวเป๋นเวลา 2 ทุ่มป๋าย วันนั้นได้ฮับปาก ได้ฮับปาก ได้ฮับกำ โยมแม่หยังก็เปิ้นตั๊กเข้ามา ตั๊กเข้ามาว่า ใค่ได้ยินเรื่องเต่าน้อยอองคำ หรือว่าอุทรา ได้ไกลแหม แต่มันยาวเด้อ มันมีหลายต๋อน มันมีหลายต๋อน เฮาก็ฟังกั๋นไปเป๋นต๋อนเป๋นต๋อนเนาะ ถ้าเจ้าพระอาจ๋ารย์สมชาติว่างวันใด ติดงานวันใด อาตมาภาพก็จะเข้าแตน จะเอาข่าวอันนี้มาโอ้ อันนี้อาตมาภาพเป๋นคนแต่งประพันธ์เองหมด อี่ป้ออี่แม่เนี่ย วันนี้ก็ถือว่าว่าง เป๋นวันปุธตวย ตางวัดอาตมาภาพก็จ้วยกั๋นสานเถิมสานฮ่มเนาะ พอดีจะมีปอยหลวงวันตี้ 13 นี่ ตานศาลาบนดอยพระธาตุกิ่งแก้วดอยคำ อี่ป้ออี่แม่ ก็เป๋นประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตวยเนาะ ประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตวย ก็เลย ปี๋นี้ได้ตานศาลา ปี๋นี้ได้ตานศาลา ก็เป๋นจะตานาบุญนะ ศรัทธาก็ร่วมสร้างร่วมทำบุญร่วมกับโฮงตาน ตางอาตมาภาพก็มีอยู่พ่อง อี่ป้ออี่แม่ ถ้าคนใดจะประสงค์ร่วมทำบุญก็ได้เนาะ ฝากไปหั้นน่ะเนาะ ก๋านทำบุญทำตานช่วงนี้มันก็ช่วงนากิ๋นนาตาน ช่วงงานบุญเนาะ อี่ป้ออี่แม่เนาะ เหมือนกั๋นหลายวัดหลายวา หลายวัดหลายวาเปิ้นก็มีก๋านประเพณีต่างๆ มันก็ถี่กั๋นหน่อยเนาะ ถี่กั๋น อันนี้กั๋นอยู่ ก๋านธรรมะ ฟังธรรมะ เฮาก็ฟังกั๋นไปประจ๋ำประจ๋ำเนาะ เฮาก็เอาธรรมะมาฟังตวยเนาะ อี่ป้ออี่แม่เนาะ เพื่อบ่เป๋นก๋านเสียเวลาเนาะ เรื่องเต่าน้อยอองคำหรือว่าอุทราเนี่ย มันเป๋นนิยายเหมือนน่ะ อี่ป้ออี่แม่ มันเป๋นนิยายร่วมสร้างเนี่ย มันจะว่าเป๋นชาดกขององค์สัมมาสัมพุทธเจ้าแม่นก่อ มันเชิงใจ๋นะ มันเป๋นชาดกพื้นบ้าน เป๋นละครพื้นบ้าน อี่ป้ออี่แม่เนาะ แต่ว่าอาตมาภาพก็ยกมาเขียนเป๋นข่าวเนาะ เอามาเขียนเป๋นข่าวด้วยฝีมือของอาตมาภาพเอง ฝีมือของอาตมาภาพเอง ก๋านเขียน ก๋านแต่งบทประพันธ์มีนัก อี่ป้ออี่แม่ จะเป๋น 100 200 กว่าเรื่อง แต่เรื่องนี้อาตมาภาพแต่งเมื่อ 2-3 เดือนก่อนจ้ะ บทตี้ 1 มันมีอยู่ห้าหน้า สามหน้าเนาะ เอามาฟังกั๋นหน่อย อี่ป้ออี่แม่เนาะ เนี่ย อู้ล้ำเปิงคาว ล้ำยาวเปิงไหม อี่ป้ออี่แม่พ่องก็ใค่หลับใค่นอนจ้าเนาะ ปกติเฮาได้ยินกั๋นวันก๋านเนาะ แต่ว่าก๋านตะวาเนี่ยเปิ้นมีพระอาจ๋ารย์เปิ้นจัดประจ๋ำอยู่แล้ว พระอาจ๋ารย์มหาสมชาติก็เลยเอิ้นมาวันนี้เนาะ อี่ป้ออี่แม่เนาะ เรื่องอุทรามันเป๋นนิยายจาใด อี่ป้ออี่แม่ลองฟังกั๋นเนาะ มันเป๋นเรื่องเกี่ยวกับ คล้ายๆ เหมือนป๋าบู่ทอง อี่ป้ออี่แม่เนาะ มาฟังกั๋นเน่อ บทตี้ 1 เรื่องเต่าน้อยอองคำ สาธยายไขกำ แต่เก่านิยาย คนเฒ่ามาเล่ากำจ๋า เจิญหมู่ปี้น้องแห่งห้องวงศา เรื่องอุทราอองคำเต่าน้อย แม่ต๋ายตกวังกำปั้น จ่องห้อยเป๋นกัสสปะอยู่นำ กัสสปะก็คือเต่านะ อี่ป้ออี่แม่ เป๋นกำบาลี ได้มาแต่งเขียนสำเนียนเล่าซ้ำสืบไป จ๋นเสี้ยงจีวัง เสน่ห์กาหลงนักข่าวรุ่นหลัง สำนวนยังบ่ปอตื่นเต้น แต่งได้แผ่ฝ่าย หล่อนผิดแผกเส้นลวด ขอสุมาเน่อครับ เรื่องอุทลาก้อนจากในปั๊บ ใจ๊ลิล่ำถ้อยแป๋งเอา บ่ได้แป๋งเอานะ แต่ข้าวนี่เป๋นคนแต่ง แต่เรื่องน่ะเปิ้นมีมาเป๋นร้อยปี๋ หลายร้อยปี๋ ปันปี๋อะ อี่ป้ออี่แม่เน่อ ใจ๊ลิล่ำถ้อยแป๋งเอา มีเฮือนนึ่งนั้น อยู่กั๋นสามเฒ่า ผัวคนเดียว มีเมียสองข้าง เป๋นเศรษฐีปอมีอวดอ้าง เมียเก๊าจันตาแม่ไทย มีเศรษฐีนึ่งคน มีเมียสอง เมียเก๊าจื้อว่าแม่จันตา เมียเก๊าจันตาแม่ไทย เมียน้อยแหมคน จื้อมีบอกไว้ นามเรียกเอิ้นกาไว้ มีผัวฮักลูกแก้วเตียมใจ๋ จื้อว่าสามา ลูกของเมียน้อย ลูกเมียเก๊าจื้อว่าแม่จันตา มีลูกจื้อว่าน้องกาไว้ มีลูกจื้อว่าอุทลา และมีนางกาไว้ มีลูกจื้อว่านางสามา เป๋นลูกเมียเก๊ากับลูกเมียป๋ายเน่อ อี่ป้ออี่แม่เน่อ จื้อว่าสามา ลูกของเมียน้อย เมียเก๊าจันตา อู้จ๋าอิงอ้อย ใจ๋เย็นปากม่วนแต่ตั๊ก มีลูกใส่ใจ๋เป๋นญิงตี้ฮัก ใส่จื้อว่าอุทลา เศรษฐีปอนั้น ฮักตึงสองขากาไว้ จันตาบ่บิดเบี่ยงข้าง อยู่ร่วมกั๋นจ้วยกึ๊ดจ้วยสร้าง ต๋ามแนวตางบ่ละ เป๋นคนมีเข้าของสะปะ ต๋ามเรื่องถ้อยแนวหนาว มีสองเมียฮัก กับสองลูกสาว อยู่ร่วมเงาตวยกั๋นว่าอั้น ส่วนนางกาไว้มากึ๊ดสอดดัน ตั๋วเป๋นเมียมารซ่อนใต้ นี่ ตั๋วเป๋นเมียคนซ่อนใต้มากึ๊ดละ สอดดันตั๋วเป๋นเมียมารซ่อนใต้ ว่าลูกของมันหันฮ้ายดูฮ้าย กึ๊ดสอดไว้ใจ๋ข้าง เฮาเป๋นเมียน้อยเหมือนอ้อยต้อนจ๋าง เปิ้นขายวางหมดก้าเต้าอั้น อิโล กาไว้กึ๊ดใจ๋ไปมา สอดดันบ่ม่วนใจ๋มันยิ่งนัก ว่าบ่มีในใจ๋มีเมียฮัก มาร่วมสร้างสองปายมาลูนแต๊ๆ กาไว้ใจ๋หมาย แหล่งเมินแหล่งหลาย แหล่งขวายแหล่งแจ้ง เปิ้นอยู่มาก่อน ตั๋วมาเป๋นเมียป๋าย เปิ้นปากว่า อิ บ่อ้อสักกำ ตั๋วมาเป๋นเมียน้อย ใค่ฮุบสมบัตินี่ ใค่จัดก๋านมรดกคนเดียว กึ๊ดในใจ๋นี่ แหล่งเมินแหล่งหลาย แหล่งขวายแหล่งแจ้ง ขมิ้นกับปูนสีเดียวก็เหมือนแป้ง ผิดแต่มันคนละเจื้อ มันตึงบ่เข้ากั๋นนะ ขมิ้นกับปูน อยู่ร่วมกั๋นบ่ใค่ฟักเฟื้อ กาไว้ใจ๋กล้ายักมาร ซ้ำมีลูกน้อยหน้าเขาเหมือนกั๋น กึ๊ดอยู่ตังวัน สูนสอก็สร้าง โอ้ย ป้อเศรษฐีเนี่ย ฮักกับเมียเก๊าแม่จันตา อันก้าเฮามาน้อยมาป๋าย เปิ้นตึงจะอันอู้น้อพอกำหยังกำเฮา เปิ้นตึงจะอันอันเนาะ ว่าแม่นก็ลูกเจ้าอี่แม่ โล เจ้าก็ว่าอันนั้นลูกก็เป๋นใจ๋ตวยแม่ แม่ก็สนส่อปอกำ หื้อป้อเศรษฐีอู้ถากอู้ถาง ใค่หื้อเปิ้นหลงฮักตั๋วคนเดียว เอ กึ๊ดอยู่ตึงวัน สนส่อก่อสร้าง หื้อป้อเศรษฐี มีใจ๋บินบาง บ่แบ่งสองตาง ตี้สันว่าอยู่ตวยกั๋น ฮักแป๋งแผงฟัน จักถูกคันก้องเมือง ปี้ว่าแล้วน้องจะไปเถียง น้องเกิดกำเคือง ปี้จ้วยจะห้าม หื้อฮักแป๋งกั๋น อย่าได้ล่วงข้าม อย่ามีความตุ๊กข์ร้อน โอ้ กะไว้เหย จะไปหมนสนส่อต่อกำเต๊อะอ้าย ว่าเปิ้นเป๋นเมียเก๊า เปิ้นเยี่ยมพิ เพราะสักกำตั๋วนี่อย่ามาอันนั้นอันนี้ ตำติหิว่า ฮู้จักฮักกั๋นจะปอออกำกั๋นกะ น้องเหย เห็นโลด นึ่งผัวว่าอี้ เมียก็แซ่มจัง นี่ เกิดความตุ๊กข์ร้อนในใจ๋ เนี่ย ความอิจฉาของคนเฮา อี่ป้ออี่แม่ อิจฉา ถีนมิทธะนิจฉา ความใค่ได้ ขี้โลภ ขี้โกง โลภโมโตสัน ใค่ได้อวิโตโตวา เนี่ย มันเป๋นจาเอี้ย มีความตุ๊กข์ร้อน อู้หื้อเข้ากั๋นเน่อนาง ยอดม้อนบ่ผิดแผกค้อนกำเคียง นี่ บ่ผิดแผกค้อนกำเคียง นาไฮ่ปากตาง มีสองฝ่ายเมือง พญานั่งเมืองสองคนบ่ได้ บ่ได้ พญานาตี้ไหนมีปากสองตาง ป้อเศรษฐี พญาตี้ไหนปกครองสองเมือง สองเมืองมากิ๋นเมืองเดียวเป๋นไปบ่ได้ เอ จะเป๋นอุปราชฮักษาหน้าฮักษาหลัง เปิ้นยังมีอุปราชเป๋นจั้นเป๋นจั้น อันนี้บ่ได้เนาะ ตึงว่าบ่ได้ โห ก็จะไปว่าจะอั้น ตั๋วก็เป๋นเมียน้อยก็จริง เปิ้นเป๋นเมียหลวง เปิ้นยังใจ๋กว้างหื้อตั๋วมาอยู่ตวย กะไว้เหย ไปว่าจะนั้นนี่ ผิดแผกค้อนกำเคียง นาไฮ่ปากตาง มีสองฝ่ายเมือง พญานั่งเมืองสองคนบ่ได้ กะไว้ คิดแผนอู้แต่งจ๋นได้ ก็จะกำไปว่าเป้า มันจะใส่ความจันตา เมียเก่าสูญส่อผัวเจ้าตึงวัน ว่าสะปะเศรษฐีบ่หัน เหมือนตองห่อควัน ตี้ไหนจะกุม หญ้ากาไว้ มันแป๋งปากซุ่ม ใส่ความจันตา เมียเก่าอู้จ๋าเล่าขวัญ ว่าล้วนส่อเป้า เป๋นกำแสบไหม้นานา ว่าปี้เศรษฐีระวังเต๊อะนา เมียเก่าจันตา เมียเก่าร่วมห้อง นี่ เฮาระวังเต๊อะป้อเศรษฐีเน่อ ฟังกำเล่ามานี่นะ กำเจ็บปอดีสักหน่อยเด้อ นี่ มันกำปอดี มันดีจะใด กะไว้เหย น้องตึงฮู้เนี่ย ใค่ฮู้กะ ถ้าใค่ฮู้น้องก็จะบอกอินโล เมียแม่จันตา เมียเก่าร่วมห้อง มันเป๋นผีซื่อกะฝายแต่งต้อง เจ้าบ้านนินตาว่าเจ้า มันเป๋นผีซื่อ ผีโพง ผีกะนะป้อเศรษฐี กะไว้ใส่ความจันตา เมียเก่าหื้อผัวแห่งเจ้าบรรยายเล่าลืม เล่าแล้วเพราะมันผิดใจ๋ ใค่ครองครัวเฮือนสมบัติว่าอั้น อยู่มาเมินนานหลายปี๋ขวบคัน บ่ผิดสำคัญและเก่าแป๋งปาก แป๋งกำปากมาสูนกำเป๊า เหมือนไฟลุกเอาตอยาง ไอ้ตอไม้ยางนี่นะ มันตึงเน็ดโลด ไม้ยางตี้เขาเอามาเผาน้ำมัน อี่ป้ออี่แม่นะ ตี้เฮาไปจิตังกาแป๋งขี้ไข่ น้ำมันกาเนี่ย มันขะหญ้า น้ำมันยาง เอามาสุมกั๋นโลด มันตึงติดหั้นมาตึมฮู้ดับ นี่ เหมือนไฟลุกเอาตอยาง คนเฒ่าว่าไว้สอนบ่ผิดผาง ว่ากำปากคนคมเหลือมีดบ้อง ลำปำปากคนเนี่ย เปิ้นว่าคมดำคมแดงแหงเต้าลม ปากนี่ ลมดำลมแดงแหงเต้าคม ตึกคมอะ น้ำขุ่น โอ้ สลิกเสฟิก ตี้ว่าฮ้อนว่าฮ้าย ฮ้อนเปียงไหนมันเต้าปากคนนี่เปิ้นว่านะ คมเหลือมีดบ้องใส่ความ ก๋าไว้ใส่ความเมียเก่ารวมห้อง เศรษฐีมาต้องใจ๋นึก เริ่มเป๋นไป กำไขพิลึก ว่าเป๋นอย่างอี้แต๊จา จันตาเมียฮัก มันกิ๋นซากป๋ากบเขียด ยังนาปูหอย ยังหอย ปี้เศรษฐีหมวก กิ๋นกบกิ๋นเขียด กิ๋นปูกิ๋นหอยอะ เอ้ย กิ๋นดิบครบลุบๆ ลับๆ เอ้ย อู้ละเจ้าขนคิงปะลุกโลด เริ่มใจ๋ผิดฝัน ต๋ามมันแสงสวย เมียน้อยก๋าไว้จมฟ้อง ใค่ฮู้แก่ใจ๋ จวนไปแอ่วล่อง วันพูกก็จวนมันไปหาป๋าฟะกะ มันเจื้อ ป้อเศรษฐี จวนไปแอ่วล่อง สองเมียกำข้องคนใบ้ แอ่วงมป๋าน้ำยังต้าหวังใส่ เขาจวนกั๋นไป สามคนสามผู้ลวด ตอดแหก๋างหนอง ก็ปากั๋นอู้ เศรษฐีลองดู ผ่อกำไปฟอดเต๊อะ วันพูกไป สามคนเฮาไป ป้อเศรษฐีตอดแหเลย ไปตังหน้าติ๊กๆ ข้าก็สองคนจะสะปายข้องคนละแก่น ผ่อข้องใผจะมีป๋า ข้องใผจะมีป๋า ผ่อกับป้อเศรษฐีใค่ฮู้ก็ไปกับเจ้า ฮิโล เศรษฐีลองดู ผ่อกำได้ป๋าตั๋วหลวง หักคอต๋ายซ้ำ ใส่ข้องเมียน้อย ใส่ข้องหื้อเมียสองคน ก๋าไว้สัวซ่า กึ๊ดในใจ๋ต๋น มันสับปะดน ทำบ่ถูกต้อง แต่นางก๋าไว้น่ะเป๋นผีสือน่ะ อี่ป้ออี่แม่ เป๋นผีก๊าฆ่าสือ เปิ้นหักคอใส่ข้องก็ลื่นกิ๋นเนี่ย จุบกิ๋นข้าว จุบ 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 แง่น นี่ เรียกก็หัวปกดก เอาโจ่งลงน้ำ เดี๋ยวก่อนเด้อ สายเข้าตังใดจ๊ะ สาธุ เจริญพร สุนักขัตตัง สุมังคลัง สุปปะตัง ลูกเจ้า แม่อายมาเมืองฝาง มาเถิงสมนัสตุ้มต๋า เป๋าลายพระละหมวกลายหมึก ไม่ว่าครูบาอินทร์สมวัด แม่อายก็จื้ออัน หลวงครูบาอินทร์สมสุวัง ปอโคนเนี่ยอันก่อนเด้อ จัดรายการวิทยุอยู่ครับ ข้าจัดรายการวิทยุอยู่นะ ขึ้นสีขาว แล้วเมื่อไหร่จะโทรไปหาได้อ่ะ ก็เดี๋ยวสัก 3 ทุ่มอะครับ เดี๋ยว 3 ทุ่มเนาะ เออ ก็ว่ากั๋น ก็ว่ากั๋น เออ ไป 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 ก็ว่ากั๋น เปิ้นมาสั่งวอร์ม อัน ส่งไปหื้อเปิ้นละ เปิ้นใค่ได้ด่วน โอ้ เถิงไหนเฮียบ่อยแม่เนาะ ตอดแหก๋างหนองเนี่ย ใส่ข้องหื้อเมียสองคน ก๋าไว้สัวซ่า กึ๊ดในใจ๋ต๋น มันสับปะดน ทำบ่ถูกต้อง มาลักกิ๋นป๋า จุกไข่ปากข้อง ของนางจันตาเมียเก่า เดินต๋ามหลัง จุกกิ๋นจุกก้าว โดเอาข้องไว้หลังอย่างคนเฮาเนาะ ลัก จิกจุกข้องเมียเก่า จุกกิ๋นจุกก้าว มันเป่าต้องกำพลาย จันตาบ่ฮู้ มนต์ผีสาปต๋าย ย่างเดินไปโดยคนผัวเจ้า ถ้าอู้เรื่องผีสือ เดี๋ยวถ้าต๋ายรายก๋านจะอู้หื้ออี่ป้ออี่แม่ฟังเนาะ โดยคนผัวเจ้า เมียน้อยกาไว้ แต่งฮบอยากเข้า จวนออกจากวังหนองน้ำ แต่มันกิ๋นป๋าจ๋นเสี้ยงจ๋นซ้ำ แลบลิ้นเลียปากเลียก๋าง ว่าได้ป๋านัก เต๋มของเต๋มตาง ว่าเฮาเดินตางอาลัยหาบ้าน ป้อเศรษฐี ปี้เศรษฐี แม่จันตา เฮาออกละบ่ หนองน้ำนี่ได้ป๋าคนคองคนคองอะลูก นักจุนนี่ ป้อเจ้าโยกของเจ้านี่เต๋มแพทย์ ปี้จันตา ป้อเศรษฐีเฮาบ่ฮ้ายบ่ดีก็มีอาลัยหาลูกเฮาแอ อิโล แต่ตั๋วลักเอามนต์เข้าใส่หื้อ มันมีมนต์นะ อี่ป้ออี่แม่ ผีก้าฆ่าสือนี่นะ ผีสือนี่มันมีมนต์ เดี๋ยวจะอู้ใต้รายก๋านหื้อฟัง มันลักเป่าหญ้าจันตา แม่จันตาก็บ่ฮู้เรื่องฮู้ราว โอ้ สึงไปตวยก้นผัวไปจะนั้น หญ้าเมียน้อยก็ลักกิ๋นป๋าในคลองติ๊กๆ นี่ อาลัยหาบ้านเศรษฐีเป๋นผัวว่า ดังอั้นเอาไปสู่ลูกสองก้อ แล้วไขของป๋าได้หลายแล้วนอ กาไว้ว่านักปอดวง ไขงาของเปี๊ยะ ป๋าใหญ่ป๋าหลวง ถามปี้จันตา ป๋ามีไหนหั้น โอ้ ไขของงาของนี่กะอ้ายปี้ นักจุนพอเต๋มของจุบ่ได้ปีนงาขึ้นนี่พอโล เอ็นโล เต๋มแพทย์ แล้วปี้จันตาโลมีไหน เอามันแหละ เอามันแหละ เอามาเปิดพอไขปี้ ปี้ เอ๊ะ เปิดเอาเปี๊ยะ อันไอ้ปี้เศรษฐีล่ะ เอ๊ะ หยิบหน้าหยิบต๋าโล แต่ของตั๋วนี่เต๋มแพทย์อะ มันจะได้กิ๋นของตั๋ว แล้วมันไปลักกิ๋นของเมียเก่าปู้น นี่ ถามปี้จันตา ป๋ามีไหนหั้น เป๋นของเป้าได้ มันแต่งฮ้องคัน อ้ายว่าเอกโวยวายเป่าลอง เฮ้อ บ่มีสักตั๋ว มันแต่งกำฟ้องว่าผีสือเหีย หากาว่าต๋ามเขาเล่า บ่หันกับต๋า ว่าปี้จันตาเป๋นแต๊แม่นมัน มันตึงเป๋นผีสือ มันตึงเป๋นผีสือ อย่าตบตี๋นตบมือ เฮ้ย กั๋วฮะ เฮ้ย กั๋ว เฮาเขาเจ้าบ้านเขาเล่าสุดหัวบ้านหางบ้าน โอ้ เปิ้นเล่าสุดบ้านสุดจองอะ เป๋นนี้แต๊ลูก ป๋านี่ได้ของนี่เต้ากั๋น อ้อ ตอดแหได้ส้มนึ่ง ได้ตั๋วกะแกะหื้อปี้จันตา แหมตั๋วกะแกะหื้อเฮาอะ เนี่ย ของเฮายังเต๋มเพชรจ๋นได้ปีนงาขึ้นน่ะ ของปี้จันตามีไหน เป่าลงอยู่โค้งแปมอะ ดู โอ้ ต๋ายเปิ้งเปิ้นเล่าแต๊ เอ้ย เอ็งกั๋ว เอ็งกั๋ว อิโล จุหื้อผัวใจ๋ขึ้นละ มันแต่งกำพ้องว่าผีสือเหีย กาว่าต๋ามเขาเล่า บ่หันกับต๋า มาหัน มาหันกับต๋าว่าปี้จันตาเป๋นแต๊แม่นมัน ผีกะฆ่าสือ มันหุยสะบั้นทาลีลำพันปายลี้ ไปลุ่มไปบ่มอยู่ขอบอยู่แขมเปิ้นเด้อ ปาอ้อปาแขม หัวปู่เศรษฐีบ่ฟังกำจี้ บ่ถามเรื่องถ้อยความใน โขดว่าสาปะ ด่าหื้อเจ็บใจ๋ ว่าอี้จังไรเป๋นผีอ้ายนา อี้จันตามึงเป๋นผีกะฆ่าสือแต๊ลูนี่ กูตึงฮับบ่ได้ อยู่กั๋นมา 10 ปี๋ 20 ปี๋ บ่มีลูกตวยกั๋น มึงปิดมาบังกูหยัง กูตึงอายตึงหงายเปิ้นเน่อ จั้นนี่ เป๋นผีอ้ายนาว่าไป มึงไปหื้อหนีจากนา เป๋นคิงเป๋นหาว่าซ้ำ เอาละ อยู่ตวยกั๋น เกยคิงเกยหา ฟังกำเมียน้อย กาไว้ได้ตี้ว่าหื้อเจ็บจ๊ำ ตี้ตอกลำต่ำริมนานา ดู ตอกลำต่ำริมนานา ว่าอยู่กั๋นไป ก็อายนามา เจ้าบ้านนินทา ต๋ามตี้น้องอู้ไปดีเจื้อใด มันแต่งแป๋งอู้เศรษฐีมีโกธะ มันเปื้อเอาขอนางเน่นงะงะ อ้อย ผัวก็ฟังกำเมียน้อย ลำไปเปื้อเอาขอเมียเน่นหัวลงน้ำนี่ มันเปื้อเอาขอเน่นเงินนะนะ ตี้ก๋างน้ำกว้างฟองสน เต็กหัวมุดน้ำ กำมาเถิงต๋น อินดูจันตา เป๋นฮ้องเป๋นไห้ นางไห้วอนขอ ชีวิตใจ๋ใจ๋ บ่ตันกาไว้เมียน้อย แซ่มเปิ้นตึงมึดอยู่หั้นละ กาไว้เมียน้อยก็แซ่มสุยตกน้ำต่ำริมติ๊งๆ เอามันต๋าย เอามันต๋าย เหีย บ่ตันกาไว้เมียน้อย สุยเป้าเศรษฐี ยิ่งดีเป๋นร้อย หาไหนก็ได้เอามา ผีเสือเจื้อนี้ นาอายนาต๋า พ่อเจ้าปัจจา เปิ้นเล่าเสียงบ้าน เศรษฐีได้ใจ๋ฟังนางว่าอั้น เน่นขอบ่ป่อยบ่ไหว อินดูจันตา โอ้ยหนอแม่ไทย ลวดต๋ายความหน้าจมวัง สิ้นใจ๋เหียแล้ว กำลายต่อปาง เสียงลมดัง ตี้น้ำแม่กว้าง ต๋ายเป๋นผี เป๋นขอนกระด้าง สุดจะมีตางจ้วยไว้ เขาสองเลยหนี ลาศพน้องไว้สังเวชอัน แต๊หนอย้อนนางเมียน้อย สมใจ๋มันหนอ แล้วก้อยรอ ฟังต่อจากนี้ แม่จันตาลับ ลาลับต๋าย ลาลับต๋าย ถูกนางกาไว้ ใส่ความเก่าถ้อย มันเป๋นแฟนของนางเมียน้อย นับโต้ษจี้ตางใส่ไว้ ว่าเป๋นผีเสือเปิ้นหรือว่าร้าย แต่มัน แต่ตั๋วมันได้เป๋นเอง ใส่โต้ษเมียเก่า ยู้บาปมาเท็ง จุผัวเมาเหล็ง ฆ่าตี้น้ำกว้าง แล้วกลับเมือเฮือน สำนักตี้สร้างบ่ผิดแนวตาง ใส่ร้ายลอดเถิงเกหา ลูกนางหนองไทย ถามตั๋วป้อเจ้าบิดา ฆ่าแม่เปิ้นแล้ว ดิกน้ำดิบหนองจ๋มหวังจ๋มหวังอยู่หั้น อ้อย ละร่างก๋ายสังขารคว่ำหน้าลงน้ำ ปิ๊กมาบ้านลูกนาง อุทราก็เลยถาม ป้อมาละกา แม่ก๋าไวมาแล้วเนาะ นะแม่จันตาลูกมีไหนนะ แม่มาตวยกา อยากถามหาป้อ ถามกับป้อละ ถามตั๋วป้อเจ้าบิดา ว่าแม่ของลูกมีไหน จะหาฮ้องหาจันตาแม่ของลูกลา ถามนางก๋าไวก็บ่ผ่อหน้า แป๋งต๋ายวนแลเหลือกมัน ถามป้อของตั๋ว ขยอขย้านบ่ตอบเจ้าสักคน หกไปเอิ้นฮ้อง โอ้ย เจ้าแม่นายแม่ โลหกหล่นไปปากประตู๋กองบ้าน อี่แม่ แม่จันตา แม่ไปลี้อยู่ไหน ได้ป๋าก่อแม่ เนี่ย ได้ป๋ามานักมาหลายเนาะ ลูกรอกิ๋นปิ้งกิ๋นจี่อยู่เน่อ อี่แม่ โอ้ย หกไปฮ้องหาแม่ หกไปเอิ้นฮ้องหาแม่ของต๋น ผ่อค่ำเลยวน ต๋าวันต๋ามไต่ ค่ำก่ำมามืดก่ำมา นางอุทาราเลยดาบีไห้ บ่หันนงไว้แม่พระ เข้าป่าบ่กิ๋น มองคิงธุระ กองหาแม่เจ้าบ่มา อินดูนาถน้อง ให้น้องน้ำต๋า แสนเวทนา ตุ๊กข์ใจ๋แห่งเจ้า เมื่อบ่มีแม่ดูแลผ่อเฝ้า เหมือนไก่น้อยกำพร้า ย่อมเป๋นเหยื่อแล้ว ป๋าวบินเปิบฟ้า แม่หน้าค่ำโดยก๋านงาน ขี้จ๋ำขี้ใจ๋ นางได้ตุ๊กข์ขวัญ บ่มีวงศ์วานปี้น้องปกป้อง อ๋อ ก๋ายเป๋นกำพร้าแม่หน้าก็ค่ำ ก๋ายเป๋นสิ่งตี้ลูกรอหาแม่ บ่หันหน้าแม่ คนเฮาอี่ป้ออี่แม่หันก็ แป้กับป้อเนี่ย เปิ้นน่ะ กำพร้าป้อ มันต่อหางแขน กำพร้าแม่เหมือนแตนหางห้อยน่ะ ต่อหางแขน ต่อนี่มันจะได้อี่ป้ออี่แม่ ต่อนี่มันอุ้มลุ่มอยู่ ควันต่อน่ะ ควันต่อกับหางต่อมันจ๋ำติดไม้ติดฝา มันเถิงลูก มันจะนับได้นับปัดเนาะ แตนหางห้อยอี่ป้ออี่แม่ แตนมันแป๋งหางมันกิ่วปี้ขี้ หย่อนลงมาเป๋นอันหางเปิ้นเฟลอไป แต่ควันมันมีนิ้วเดียวน่ะเนี่ย กำพร้าป้อมันต่อหางแขน กำพร้าแม่มันแตนหางห้อย จะปุ๊ดแลมปุ๊ดแล ลมมาตี๋มาปัดนี่ ฮุ่งมาตี๋ก็จะกิ๋มจะกา งู สัตว์กิ๋นแมลงหมดเนี่ย ไปทิ่มไปต๋ำก็สามารถจะกิ๋นได้ มันจะมีฝาฮับฮูแตน อี่ป้ออี่แม่เนาะ มีกระไยขาวๆ ตืดหน้าไว้ ละต่อนี่มันเนี่ยจะได้ มันเอาแป๋งหางอยู่ในโล มันแป๋งอันนั้นเข้าขวบกำอย่างจุ๋มปวกนี่ เนี่ย อี่ป้ออี่แม่ โอ้ หื้อฟังเนาะ เฮาเล่ากั๋นตึงนี้ก่อน เดี๋ยววันหน้าเฮาก็จะเล่าหื้อฟังแหมใหม่ เรื่องว่าโดนค่ำโดนเขจะได้ อู้เถิงว่าผีสือ อี่ป้ออี่แม่ เนี่ย ก๋านว่าเป๋นผีสือ คนตะก่อนเปิ้นเล่าเนาะ เปิ้นเล่า เปิ้นยายก้าว่าคนเฮาเป๋นผีก้าคาสือเนี่ย มันมีหลายต๋ำรา หลายต๋ำนาน อี่ป้ออี่แม่ ลางพ่องก็ว่า โอ้ บ่ดีนะ เอาของดิบใส่บาตรตุ๊เจ้า อี่โล อันนี้นะ อู้ต๋ามความเจื้อ อี่ป้ออี่แม่ จะไปว่าอาตมาภาพเน่อ อาจ๋ารย์ว่าไปเลยก้า อี่นะ ของดิบจะได้ มันมีต๋ำนานเน่อ มีคนตะก่อน อี่ป้ออี่แม่ สุมาเต๊อะ บางคนเอาไข่ดิบเป๋นแก่น จิ๊นดิบเนี่ย จิ๊นส้มถือว่าดิบก่อ จิ๊นส้มถือว่าสุกอยู่ เปิ้นฮ้องว่ามันได้สุกในไฟ แต่มันสุกกับเกลือ กับหอมเตียม ลาบโล ดิบก่อ ดิบในความเป๋นดิบเนี่ยมันเป๋น แต่ว่าปรุงหื้อเกิดเลิศรส บางคน อี่ป้ออี่แม่ หันนะ มันจะมีมา เปิ้นว่าคนเฮาต๋ายเกิดมาเป๋นผีก้าคาสือ ไป บางห้องก็ว่า เออ เปิ้นว่าอยู่เดือนไฟ เออ เต๋าไฟมันดับอยู่ในเดือน ผีก๊าผีสือเข้ามาขวบมางำ เปิ้นหื้อดับแม่กำเดือนเนาะ อี่ป้ออี่แม่เนาะ บางคนเปิ้นว่าใส่บาตรเนี่ย บางคนใส่ของดิบ มีแต๊ อี่ป้ออี่แม่ บางคนน่ะ หันจู้โดยง่าย บางคนจังตุ๊เจ้า สุมาเต๊อะ บางคนเอาป๋ามันต๋ายมันเต๊อะ ใส่ในซองแซวๆ อะ เอาใส่ในบาตรแซวๆ ก็มี เอาหอย จังตุ๊เจ้าว่า โอ้ ตุ๊เจ้ามีศีลมีธรรม ตุ๊เจ้ากิ๋นเหล้ากิ๋นยา เนี่ย สุมาเต๊อะ ตุ๊เจ้าผิดศีลข้อกาเม จัง จะไล่มันจังไล่ เอาหอยดิบใส่บาตร มันกิ๋นเหล้าได้ มันก็ยังกกหอยคนเดียวได้ก่ะ เอี้ย กิ๋นเหล้าได้ มันตุ๊พระน่ะ มันก็มีหลายอย่าง อี่ป้ออี่แม่ อย่างอาตมาภาพเกยบอกน่ะ พระสร้าง พระเสก พระสอน พระสร้างสรรค์ มันก็มีหลายอย่าง คนเฮาเนี่ยก็นับถืออย่างครูบาอาจ๋ารย์ มันก็ย่อมมีเนาะ เอาเหิงมาเถิงซ้ายบ่ อี่ป้ออี่แม่ เหิง จะเฮาได้ซ้ายหมอก เฮาก็ต้องเอาเหิงถี่ เนี่ย เฮาจะไหว้พระไหว้เจ้า หมอเปิ้นก็เป๋นหมอกั๋นหมด ตี้จรรยาบรรณหมอก็มี ตำรวจก็มี ตำรวจเหมือนกั๋นหมด จรรยาบรรณตำรวจก็มี เฮาบ่อู้เถิงว่าก๋านลบล้างเนาะ ตำรวจตี้ทำ เปิ้นฮ้องว่าธุรกิจมืดก็มี ตุ๊เจ้าก็เหมือนกั๋น อี่ป้ออี่แม่ เนี่ยจะได้มัน แต่ว่าได้บุญได้อานิสงส์ก็เยียะไปเต๊อะ นี่เปิ้นว่านะ ตานพระป๋อม มันยังได้ขึ้นสวรรค์ ตานพระอรหันต์ยังตกนรก มันอยู่ตี้จิตใจ๋เจตนา อี่ป้ออี่แม่เนาะ โอ้ เรื่องผีก๊าข้าสือสมัยก่อน ในตุ๊ลุงเปิ้นอู้หื้อฟัง เปิ้นว่ามีย่าคนนึ่งเนาะ เอาลูกน้อยมาตวยเนี่ย มาถามแลกข้าว สมัยก่อนเปิ้นแลกข้าวกิ๋นเนาะ มันตุ๊ก กะติ้วมาก็เป๋นป๋าหลิมแต่ อี่ป้ออี่แม่ เป๋นป๋าหลิมป๋าเลาะนี่นะ ใส่ไม้ห้อยไม้เหีย แล้วก็เอาป๋าขาวห้อยตังข้างสองตั๋ว นี่เนาะ กีบกั๋นมา ก็ใจ๊พระน้อยเอาไปห้อยฝาน่ะ โอ้ ตอนมา จะวานพระน้อยต้มหื้อสักกำนี่เนาะ เปิ้นมาถามแลกข้าว ไปผ่อก๋ายเป๋นแก๋งข้าวสาลีว่ะ อี่ป้ออี่แม่ เป๋นกาบอันหน่อไม้อี้ว่ะ เออ ปะนะเนี่ย นี่มันเป๋นผีก๊าผีสือลูก แล้วพ่องก็ว่าอยู่บนเทิงอีกอะ เปิ้นจ้างไปยดเฮือนยดคา คนสมัยก่อน เปิ้นยดหลังคาเนาะ คนแต่ก่อนมันจะเป๋นหลังคาสังกะสี มันจะเป๋นคากำเบื้องอี้เนาะ เออ เป๋นหลังคาไฟ หลังคาตงตึง หลังคาคาเฮาเนี่ยนะ ไฟคาเขาใส่ เปิ้นจ้างยดเฮือนแป๋งเฮือน โอ้ ไก่ต๋อนมีหยังกิ๋น สู่เปิ้น บ่ฮู้เยียะจะใดก็ไปนั่งแวดจุมปวก สิกผ้าอ้อมเก่า สิกอันผ้าขี้ริ้วอี้นะ ผ้าเจ็ดเฮือน สิกเอาอันตี๋นซิ่นตะเกาไปวางว่าเห็ดปวก เห็ดปวก มันก็ก๋ายเป๋นเห็ดอี้ละ คนตี้บ่ฮู้อยู่ตังลุ่มนี่ก็กิ๋นกั๋น พอยังเห็ดอะ เอ๊ะ แล้วคนตี้อยู่ตังบนหัน โอ้ หญ้านี่มันย่ำหยังแวดจุมปวก แต่เอาซิ่นเอาผ้าเก่าอ้างเป๋นเห็ดปวก หมู่นี้มันปอฮ้องว่ามันเป๋นอสุรกาย อี่ป้ออี่แม่ อสุรกายคือว่าบาปมันเสี่ยงคนเฮาเนี่ย มันมีหลายอย่างนะ ผี อสุรกาย ภูต เปรต เปตวิสัย วิญญาณ มีหลายอย่าง ในตางพุทธศาสนา ถ้าเฮามาจี้แจ๋งนะ โอ้ ก็ม่วนไปอย่างนะ โอ้ เรื่องเปรตมีกี่ประเภทนะ 16 ประเภท ใหญ่ๆ ตี๋ออกย่อยแหม เนี่ย ภูตวิญญาณ เนี่ย อย่างตี้เป๋นเจ้านั่นเจ้านี่ อาฮักเจ้าอาฮักนั่น บางทีก็บ่ใจ้เป๋นอาฮัก เหียหมด เป๋นเตวดา เป๋นภูตวิสัย สามารถหื้อเฮาป่วยได้ สามารถเฮาเป๋นได้ สามารถต้องก๋านของพลีก๋รรมกับเฮาได้ หมู่นี้น่ะ บางคนก็ไปไหว้สรรเสริญเยียนยอ มันก็มีหลายอย่าง อี่ป้ออี่แม่เนาะ เออ ได้อู้เรื่องนางอุทธารานี่ อู้เถิงเรื่อง เปิ้นกล่าวเถิงว่านางกาไว้เนี่ยมันเป๋นผีสือ ก็คือว่าเป๋นผู้ตี้ไม่มีศีล คนตี้ทำบาป วิบากกรรมมันจาติก่อน มันไปใส่บาตรตุ๊เจ้า มันไปใส่บาตรตุ๊เจ้าอี้นะ เปิ้นว่านะ มันเอาของดิบ เอาป๋าเป๋นใส่บาตร เอาหอยเป๋นใส่บาตร เป๋นสิ่งตี้บ่ดี บาตรนี่เปิ้นถือว่าเป๋นของมงคลลูกเนาะ พระพุทธเจ้าตั้งใจ๋หื้อพระสงฆ์ไว้ทำก๋านเลี้ยงชีพด้วยบาตร มันเป๋นจาอั้น บางคนบ่เคารพ บางคนนอกศาสนา เฮามาผ่อภาคตี้เปิ้นบ่นับถือก็มี เฮาบ่ว่าศาสนาใด บางคนนี่สุมาเต๊อะ หันตุ๊เจ้าถมน้ำลายตุ๊ก้น ซ้ำถมน้ำลายใส่บาตรก็มี พ่องเอาระเบิดจ่อมบาตรก็มี แล้วยังต๋าย ผ่อภาคใต้เนาะ หันก็ มันจะนอกศาสนาอย่างใดก็จ่าง หรือว่าคนตี้บ่นับถือใดก็จ่าง บ่ควรลบล้างกั๋นในด้านนี้นะ คนเฮานะ อี่ป้ออี่แม่ได้ฟังเนาะ นางอุทธาราได้เล่าเถิงต๋อนนี้ ต๋อนตี้ว่านางโดนใส่ความว่าเป๋นผีก๊าฆ่าสือ โดนเต็งหัวมุดน้ำ ต๋ายสะละละ ลอยหลองน้ำโมงๆ มั่งๆ อุทธาราก็มาโศกเศร้าเสียใจ๋ ไห้รำพึงรำพันหาผู้เป๋นแม่ จะเป๋นอย่างใด ฟังกั๋นต๋อนในอังคารหน้า หรือว่าวันพุธหน้า ถ้าพระอาจ๋ารย์ เอิ้นมา อาตมาภาพก็จะเข้ามาเล่าหื้ออี่ป้ออี่แม่ได้ฟังเนาะ บ่าเดี่ยวได้ไปฟังตังใดพ่องจ้า เวลา โอ้ 50 พอดี เหลือประมาณ 5 นาทีเนาะ เดี๋ยวจะได้คืนเวลาหื้อพระอาจ๋ารย์ 5 นาที 6 นาที อี่ป้ออี่แม่ใผจะโทรเข้ามาฟังจากตังใดกั๋นจ๊ะ ก็ว่าติดต๋ามกั๋นตังใดพ่อง ก็สามารถโทรเข้ามาได้ ทักทายกั๋นได้เน่อ อี่ป้ออี่แม่เน่อ อันนี้วันนี้เป๋นคลื่นใหญ่ เป๋นคลื่นสีขาว อันนี้นะ คลื่นสีขาว ใผฟังจากตังใดก็สามารถโทรกั๋นเข้ามาได้เน่อ อู้เถิงเรื่องเปตวิสัยหรือว่าภูตวิญญาณน่ะ องค์สัมมาสัมพุทธเจ้าก็ได้จี้ว่าสิ่งพวกเนี้ยมันเป๋นวิบากกรรมเขามี เกิ่งผีเกิ่งคน เกิ่งอมนุษย์ นี่นะ อี่ป้ออี่แม่เนาะ สาธุ โยมแม่พร ร้องวัวแดงเน่อ สาธุ โยมแม่นี่บ่เกยพลาดเลย โทรติดต๋ามตลอด นางอุสรานี่แม่เป๋นป๋าบูทองไหมก่อ ดู มันไปเป๋นหยังป๋าบูทองปู๊น เป๋นเต่าก่ะ เป๋นเต่าน้อยองค์คำ เต่าน้อย เป๋นเต่าน้อยองค์คำก่ะ อัน ก่อนจะฟังนะ จึงดิ้นดูเนาะ นั่นน่ะ โอ้ เจ๋งบ้า เนี่ย น้องน้อยเป๋น ถ้าแม่ต๋ายแล้วไป ป้อค่ำ ป้อนี่บ่ค่ำก่อเนาะ แม่หน้าปู๊นค่ำ ป้อค่ำลูกนั่นน่ะ ป้อนี่บ่ค่ำ แม่หน้าปู๊นค่ำ ป้อนี่มันบ่สนใจ๋ บ่ฮัก อี้บ่ได้ ผิดใจ๋ว่าเมียเป๋นผีสือ แม่หน้ามันยุยงอะ เอ๊ะ เจ้า แม่หน้ามันยุยง เอ๊ะ แม่น้อยสำคัญนะ แม่น้อย แม่น้อยน่ะ ต๋อนน่ะ ตี้เฮือเอาไม้ปัดคอกั๋นน่ะ โอ้ อันนั้นมันป๋าบูทองก่ะยาย ป๋าบูทองมี อันนี้เต่าน้อยองค์คำก่ะ เต่าน้อยองค์คำมันเต้นหัวมุนน้ำก่ะ คนเมียงเขาบ่ขี่แหหาป๋าเนาะ คนเมียงนี่ตอดแหก่ะ ช้อนก่ะ ลงโขลงแคก่ะ อันนั้นมัน อันนั้นป๋าบูทองตี้ตอดแหมันได้ก่ะ ได้ก่ะป๋าบูน่ะนะ อันนั้น แต่มันเป๋นละครจักรๆ วงศ์ๆ ไปอยู่ต่างน้ำอะ ทาแม่ว่ะ เออ นั่นน่ะ โอ้ ทาแป้งน่ะ เออ มาทาแป้งแหม สาธุ เจริญพรเน่อ โยมแม่เน่อ จ้า สาธุ เปิดฟังนางอุสราเลยจ้ะ กะ นางอุสรานี่ทาแป้งน่ะ เออ เจริญพรเน่อ อันนี้โยมแม่พร ร้องวัวแดง อี้เหรอ อันนี้แสดงว่าฟังคลื่นฝายหินกับคลื่นหยังฮ้อนนะ โยมแม่เปิ้นนะ อี่ป้ออี่แม่ได้ฟังเนาะ อาตมาถ้าได้ขยาย สาธุ โยมแม่สายทอง สาธุ โยมแม่สายทอง เจ้า บ้าน ขอไหว้สาเจ้า พระอาจารย์ ฟังอยู่นะเจ้า สาธุ โยมแม่ วันละกำพร้าป้อนี่ปอยังแขวน ส่วนกำพร้าแม่นี่ตี๋นแขวนต้นรอดนี่ เนาะ นั่นน่ะ ตี๋นแขวนต้นรอด เหมือนแตนหางห้อยก็แม่น แบบเปิ้นเอาตี๋นขึ้นบนแล้วหางแตนเนาะ สาธุ แม่ ง่องเลยเนาะ นั่นน่ะ เจ้า สาธุโยมแม่เน่อ เออ ต่อไปก็เด้อ เจ้า ครับ ชัดเจนใน 98.5 เจ้า อ๋อ สาธุโยมแม่ สาธุเน่อ สงสารพระเจ้า สาธุโยมแม่ อนุโมทนาสาธุนะเจ้า อาจารย์ สาธุ สาธุเน่อ สาธุ สาธุเจ้า ขอไหว้สาเจ้า สาธุ เจริญพร เออ เปิ้นฮับแล้วก็อู้ไปหมด โทรเข้ามาตะกี้ รับไม่ทัน รับทันแล้วไปอีแม่เปิ้นอู้ นี่นะ สาธุ เจริญพร มันมาแจ้แม่เมาะ เออ ทั้งบ้านนาแจ้แม่เมาะ ได้จัดดีดู เออ สามได้กั๋น เออ หวัดดีปี๋ใหม่ สาธุ สาธุ โยมแม่ ฟังอยู่ตลอดละ โอ้ ใค่ได้ยินก็เมินมาแล้ววันเนี่ย ว่าจะอันโทรขอตี้ เข้ามาหาอาจารย์นี่ก็ว่า ได้ยินละ ติดต่อท่านบ่ได้นะ กั๋นน่ะ ต้องเอาอาจ๋ารย์หวายมา เพราะมันได้เวลาประจ๋ำแล้ว ติดต่อนั่นนะ เวลาประจ๋ำนี่มันติดเปิ้นแหม เออ มัน ติ๊ดเนาะ ติ๊ดหน้านี่นะ วันติ๊ดหน้านั่นเลี้ยงอันนั้นอยู่ก้า ควายสามเขาอยู่อันนั้นนะ เออ ในควายสามเขายังบ่จบเตื้อเนาะ เออ อันนั้นควายสามเขาเขื่อนลำปางนะ แม่นเนาะ วันนั้นก็ฟังตลอดอะ สาธุโยมแม่เน่อ 5 โมงแม่เจ๊าก็ฟัง 4 โมง 5 โมงแม่เจ๊าก็ฟังตลอดอะ สาธุ สาธุ เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุโยมแม่ เจ้า สาธุ สาธุ ก็โทรกั๋นเข้ามาหาใหม่เน่อ อี่ป้ออี่แม่เน่อ โทรศัพท์อาตมาภาพมันชราภาพละ สาธุ เจริญพร นี่แม่ โยมแม่เรือน สาธุ เจริญพร แม่เรือนบ้านแสนตอ ฮัลโหล หมู่เฮ้ย ฮัลโหล เออ สาธุ เจริญพรเน่อ ไหว้สาพระอาจ๋ารย์เจ้า สาธุ เสียงอย่างกับยายฟอนตะกี้กับแล้ว แม่นละกะ แม่นละกะ สาธุ เจริญพร โยมแม่เรือน เออ วางไปเหีย โยมแม่เรือนบ้านแสนตอ กี้โทรมาแล้วกำโอ้เลย วางเปิ้นบก หั้นแหละ อุทารา อี่ป้ออี่แม่เนาะ มันเป๋นเรื่องเกี่ยวเนื่องกับความเจื้อเนาะ สาธุ เจริญพร เอา กราบไหว้สาเจ้า นี่เมืองเป้าเจ้า เจ้า สาธุ ตางเมืองเป้า โยมแม่ หนาวก่อเมืองเป้า เจ้า ฟังอยู่เน่อ นะ เป๋นก๋ำลังใจ๋เจ้า เมืองเป้ามันป้อหนาวก้า อี่แม่ ฮะ เมืองเป้าหนาวก่อ เมืองเป้าละบ้านหนองประมาณนี้นะ ท่านเกยมาก่อเจ้า หนองประมาณนี้มันไปมันแต่ว่าตางเมืองเป้าเปิ้นหนาวก่อ อี่นะ เจ้า เจ้า หนาวเจ้า เออ บ้านเอิ้นวัดท่านอาจ๋ารย์บ่หนาวก่อเจ้า กั๋นหนาวก็แม่กระตุ้มผ้านี่ก่อนนะ จัดรายก๋านนี่ อ๋อ สาธุนะโยมแม่เน่อ เจ้า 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 เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุนะ ใหม่เจ้า สาธุ โยมแม่น้อยท่าโทก เจ้า แม่ฟังอยู่นะ สาธุ มา หวัดดีปี๋ใหม่เน่อ หวัดดีปี๋ใหม่เน่อ สาธุ เจริญพร แม่เป๋นก๋ำลังใจ๋นะ วันนี้ออกเพ่แล้ว วันนี้ออกเพ่แม่ จ้า วันนี้อันออกจ้วยพระอาจ๋ารย์เปิ้นออกไป 2 ชั่วโมงเลยเหรอ จ้า สาธุนะโยมแม่เน่อ จ้า หวัดดีปี๋ใหม่เน่อ สาธุ หวัดดีปี๋ใหม่ สาธุ สาธุ เจ้า สาธุ เจริญพร ไหว้สาเจ้าท่าน ตางใดจ๊ะแม่ แรงศรีปีดาเจ้า ท่านศรีปีดา วันนั้นได้เข้าไปหาท่านสักกำเจ้า นั่นนะกะ โอ้ กะเสียงกะหวั่นกะกระนัก ก็กึ๊ดยังป้อมออกแม่ มันเสียงมันตมต๋าม ตมต๋าม ซ้อกะซ้อ นั่นนะกะ นั่นน่ะ สาธุ น้ำได้โทรมาเมินละ บ้านปี้น้องบ้านศรีปีดานี่นะ เจ้า เจ้า ไอ้เข้าไปหาก็พอดีมันหยังว่ายุ่งหยังโดนนั่นน่ะ นั่นน่ะ เป๋นหยัง วันหน้าวันต๋าก่อนเนาะ เจ้า เอา สาธุเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ เวลาหมด หมดเวลา คืนเวลาหื้อพระอาจารย์มหาสมชาตินะ อี่ป้ออี่แม่เน่อ เฮาก็มาฟังกั๋นต่อ ธรรมอังคารกับวันพุธหน้าเนี่ยเน่อ หลับดีฝันดี หื้อมีแต่ความสุข จะไปเฒ่าจะไปแก่ อยู่กู้กับรายก๋านไปแหมนักๆ เน่อ